한경희 회전 스팀 마이스터는 특허받은 회전 스팀 기술을 바탕으로 살균 스팀 청소, 물걸레 청소, 마른 걸레 청소가 모두 가능한 제품입니다. 이 제품은 자동 회전 기능으로 더욱 편리하게 청소할 수 있는데요. 1분당 250회 회전하는 듀얼 회전 기술로 500번의 걸레질 효과를 낼 수 있는 회전형 스팀 청소기입니다. 광택 회전 물걸레 회전 스팀 등 3가지 청소 모드를 제공하며 간단한 버튼 조작만으로 3가지 기능을 활용할 수 있는데요. 이로 인해 눈에 보이는 먼지와 얼룩, 기름때 제거는 물론 미세먼지와 세균까지 잡을 수 있습니다. 지름 46cm의 넓고 강력한 패드 스핀에 높은 직진성이 더해져 빠르고 완벽한 살균 청소가 가능합니다.